안녕하세요, 홍기사입니다. 오늘은 회사 기숙사로 사용하고 있는 빌라 안방 화장실 세면대에서 물이 샌다 그래서 왔어요. 잠시만요. 바로 시작하겠습니다. 어디서 물이 새는지 확인해 볼게요. 지금 앙카밸브 있는데도 물이 새고 있죠. 물이 여기 새네요. 저 아래 세면대하고 연결된 데서도 물이 떨어지네요. 물을 잠궈도 새네요. 잠궈도 새면 이 앙카밸브, 세면대 앙카밸브를 갈아야 돼요. 그래서 철물점에서 조절대 호스 2개 하고요, 앙카밸브 하나를 구매했어요. 조절대 호스 요즘에는 요 세면대 아래, 요 아래쪽에 되게 작업하기가 난해해요. 그래서 돌리기가 연장을 넣어서 몽키 스패너 넣어서 돌리기가 엄청 나쁘거든요. 근데 이거는 요즘에 여기 손으로 돌리게끔 잘 나왔네요. 이렇게 플라티로 돼서 이렇게 작업하기가 편하게 잘 나왔어요. 이제 앙카밸브를 교체하기 위해서는 메인 수도를 잠가줘야 돼요. 물이 나오는지 안 나오는지 확인하고. 물이 안 나옵니다. 먼저 조절대 호스를 풀어주고요, 앙카밸브를 해체해줍니다. 뭐든 풀어놓은 거는 시계 반대 방향으로 돌리시면 됩니다. 구매한 앙카밸브를 테이프론 작업을 해볼게요. 15바퀴에서 20바퀴 정도 돌려주시면 됩니다. 그리고 설치를 해주고 꽉 조여주세요. 이제 세면대를 뜯어볼게요. 이거 풀었는데 애먹었어요. 풀어주고 세면대를 분리해주고요, 조절대 호스도 풀어주고요, 세면대 수전을 확인해볼게요. 어디서 새는지. 고압 호스를 연결해서 어디서 새는지 확인해볼게요. 수전이 연결된 볼트가 헐거워져서 그 윗부분에서 새더라고요. 그래서 테이프론으로 한번 돌려서 감고 꽉 잠가서 다시 물을 확인해 보니 새지 않더라고요. 이제 조립을 해볼게요. 수전을 띄어서 연결하고 조절대 호스를 연결해 주고요, 세면대를 설치해 줄게요. 세면대 고정 너트를 조여 주고요, 자, 흔들리는지 다시 확인 후 이제 하부만 연결하면 끝입니다. 수동 폼업 장치도 다시 연결해 줍니다. 이걸 해주면 이제 끝. 살짝만 힘 받으면 돼요. 이거 고무가 있기 때문에. 안 새네요. 2차. 오케이. 안 된다. 아이고. 힘들어. 이제 하부에서는 물이 안 새요. 연결이 잘 됐어요. 조절대 호스 2개 교체했고요, 앙카밸브 하나 교체했고. 자, 이제 물이 잘 나오는지 한번 볼게요. 시원하게 잘 나오네요. 뜨거운 물 시원하게 잘 나오죠. 자, 이렇게 이름 마무리가 되었습니다. 궁금한 점 있으면 댓글로 남겨주시고요, 구독과 좋아요 한 번씩 눌러주시고요. 잘 되었습니다. 마무리됐습니다. 가겠습니다. 안녕.